안녕하십니까. 저희 태양명 테크놀로지 제품을 구입해서 정말 감사의 말씀 드리겠습니다. 저희가 이렇게 오늘 강진에 와서 저희 아테나 플라워 제품을 아침부터 시공을 했는데 전 과정을 보셨는데 어떠셨는지요? 예. 이렇게 먼 데까지 오셨고 새벽부터 이렇게 하셨고 너무 친절하니 너무 감사드립니다. 네, 그리고 저희가 지금 이제 직접 불을 붙여봤는데요. 예, 어떠신지요? 화력도 좋고 열기도 좋고 너무 좋습니다. 네. 근데 저희 그 태양벽난로 제품을 구입해 주셨는데 어떤 계기로? 인터넷을 많이 보고 결심을 하게 된 것 같습니다. 저희 매장도 방문해 주셨던 것 같은데 어떻게 예. 어떠셨습니까? 거기서도 너무 좋았고 전시되어 있는 것도 너무 설명도 좋았고 사장님이 그래서 결정하게 됐습니다. 아유, 감사합니다. 오늘 굉장히 어려운 인터뷰 응해주셔서 감사드립니다. 감사합니다. 예.